หลายคนก็ยังบอกว่าโต้แย้งเนาะ บางครั้งมาฟังคลิปเพิ่นก็โต้แย้งว่ามันบ่จริงเรื่องแบบนี้ หาเว้าหาว่า เรื่องของแม่กับลูก ข้อยก็ได้เรื่องมาอีกแล้ว เพิ่นก็มาเล่าให้ฟัง เพิ่นก็ว่าเอาไปเล่าต่อเป็นอุทาหรณ์ เป็นอุทาหรณ์ให้หลายๆ คนได้ระมัดระวังตัวไว้ เพราะว่าเรื่องราวของเพิ่นเนี่ย อยากให้มันเกิดประโยชน์ เพิ่นว่า อันจั่งซี้พอได้มาก็สิเว้าให้ฟังเนาะพี่น้องเนาะ ส่วนไผที่มีความคิดเห็นที่ต่าง ที่ว่ามันบ่เป็นแบบนี้ดอก มันบ่เกิดขึ้นแน่นอน มันเป็นไปบ่ได้ อันนี้จั่งใดก็ใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อ ข้อยก็ออกตัวไว้ก่อนหนึ่ง เรื่องเนี้ยข้อยก็สร้างสรรค์ขึ้นเพื่อความบันเทิง แล้วก็ให้มันเป็นข้อคิด หรือว่าเป็นเรื่องที่คติเตือนใจที่จะสอนใจหรือเฮ็ดให้คนน่ะคิดได้ ประมาณนี้นะพี่น้อง ก็จะเป็นการดี เอาเข้าเรื่องกันเลยเนาะ ครอบครัวนี่คือเพิ่นน่ะมีลูกอยู่สองคน เป็นผู้ชายทั้งหมด ทีนี้พอเป็นผู้ชายทั้งหมดนี่คือคนโตนี่เพิ่นเรียนจบแล้วก็ได้ทำงาน ได้ทำงาน มีงานมีการทำดี แล้วก็เงินเดือนสูงพร้อม เพิ่นก็รับผิดชอบครอบครัว ส่งเงินมาให้แม่ใช้ตลอด แต่มีลูกชายคนหนึ่ง ก็คือคนสุดท้อง ก็คือคนเล็กนั่นเองเนาะ คนเล็กนี่บ่เอาการเอางาน บ่เอาการเอางาน เฮ็ดหยังก็บ่ให้เฮ็ด นี่ล่ะคือประเด็นของชีวิตของคนเฮาพี่น้อง คือถ้าคนดีๆ ก็สิเฮ็ดแต่แนวดีๆ แต่ถ้าคนที่คิดบ่ได้ คือว่า คือเว้าง่ายๆ ว่า คิดดีบ่ได้ ทำตัวดีบ่ได้นี่ เพิ่นก็สิเฮ็ดในเรื่องสิ่งที่มันบ่ควรเกิดขึ้น สิ่งที่มันบ่ควรสิเฮ็ด นี่คือแนวทางของเพิ่น ก็เลยเป็นต้นเหตุให้มีเรื่องนี้ ให้ผู้ใดเล่าให้ฟัง เอาเชื่อบ่เชื่อจั่งใดก็ฟังไปพิจารณาไปนำกันเนาะพี่น้องเนาะ คือว่าเพิ่นนี่เป็นคนที่บ่เอาการเอางานเด้ ลูกคนเล็กเนี่ย พ่อแม่ คือว่าแม่เนี่ยเว้าหยังก็สิบ่ฟัง แม่นี่เว้าหยังก็บ่ฟัง เนื่องจากมีกันแค่สามคนเนาะ ผู้หนึ่งเนี่ยก็มีงานมีการเฮ็ดแล้ว อีกผู้หนึ่งก็ยังบ่ทันได้เรื่องได้ราวอิหยัง ผู้เป็นแม่คือคนที่สาม คือคนกลาง ก็เลี้ยงดูเพิ่น แล้วทีนี้คนที่รับผิดชอบครอบครัวหนักที่สุดคือพี่ชาย แล้วเพิ่นก็มีครอบครัวแล้วเด้ แต่เพิ่นก็ยังส่งเสียเงินทอง ยังหยิบยื่นให้ทางบ้านตัวเองตลอด เนื่องจากว่าเห็นว่าน้องเนี่ยเป็นแบบนี้นี่ล่ะ เพิ่นก็เลยเห็นอกเห็นใจแม่ว่า ทั้งสิหาเลี้ยงน้อง ทั้งสิหาเลี้ยงปากเลี้ยงท้อง โอ้ย ถิ่มบ่ได้นะ นั่นคือคนทำดี แล้วทีนี้น้องนี่ก็คือแบบสำมะเลเทเมา วันๆ หนึ่งแบมือขอเงิน บ่ให้ก็ฮ้ายก็ด่าอาละวาด ข้าวของในบ้านมีหยัง มุ่นอุ่ยปุ้ย ถ้าขัดใจเพิ่นเด้ แล้วบาดนี้บางครั้งบางทีแม่ก็บ่กล้าขัดใจ ก็มีคนเว้าเด้ คนก็เว้าก็เตือนสติลาวว่า ญาติพี่น้องหรือว่าคนใกล้ชิดเพิ่นก็เตือนอยู่ว่า ระวังเด้อ พอมันหน้ามืดขึ้นมา อิหยังอิหยังนี่มันก็สิลืมไปเบิดเด้ มันสามารถที่จะตัดสินใจแล้วก็เฮ็ดหยังที่เฮาบ่คาดคิดได้ ให้ระวังตัว บางคนว่าเป็นหยังคือบ่เอาไปบำบัดล่ะ พอเพิ่นดื่มสิ่งของมึนเมามากเกินไป สิ่งใดที่เฮ็ดให้ร่างกายเนี่ยแย่ลง สิ่งใดที่บ่ดีต่อเจ้าของนี่ สุขภาพร่างกายนี่เพิ่นเฮ็ดเบิด บ่ได้สนใจหยังดอก คือเว้าง่ายๆ ว่าคนแบบนี้ตัวเองก็บ่ฮัก แล้วสิฮักคนอื่นมันเป็นไปบ่ได้ คนก็มองแบบนี้เนาะ อันนี้คือภายนอกที่เขาเห็นแล้วเขามองกัน คือความเป็นแม่เนาะ ความเป็นแม่ลาวว่า ว่าจั่งใดล่ะ ข้อยก็ฮักเนาะ แม่นสิเป็นจั่งใด แม่นสิเป็นคนหรือเป็นหมา ข้อยก็ฮัก คือมันคือ สำหรับแม่นี่คือเลือดเนื้อเชื้อไข ที่เป็นสิ่งที่ปฏิเสธบ่ได้นะ สิไล่ให้หนีไปไสก็มันไล่บ่ได้ มันบ่แม่นคือจั่งกับผัว คือจั่งกับคนอื่นที่มาอาศัยกันเด้ แม่นบ่ล่ะ นี่คือทางสายเลือด ผู้เป็นแม่คิด บาดนี้นานวันมันหนักขึ้น หนักขึ้นเรื่อยๆ สมองก็เริ่มไป คือแม่น่ะก็ได้แต่ปรึกษาผู้เป็นลูกชายผู้ใหญ่นี่ว่า สิเฮ็ดจั่งใด เอาไปรักษาบ่ เอาไปบำบัดคือจั่งใดดี แต่ว่าเอาไปแล้ว เคยเอาไปแล้วเด้ ลาวว่าเคยเอาไปแล้วมันบ่ได้ผล ลูกชายคนโตเลยว่า แม่ มันจะเป็นการเสียเวลาเปล่าๆ เอาไปแล้ว มันก็กลับคืนมาคือเก่าเลย หนัก หนักกว่าเดิม เพราะหยัง เพราะว่าจิตใจเขานั่นบ่ แบบว่า เว้าง่ายๆ ว่าเขาบ่พร้อม เขาบ่พร้อมที่จะเปลี่ยนเจ้าของ เขาบ่พร้อมที่จะรักษา เขาบ่พร้อมหยังจักอย่าง เขามีความสุขในสิ่งที่เขาเป็นไง แล้วมีวันหนึ่งเนาะ คือว่าพี่นี่ต้องส่งเงินมาให้ทุกเดือนก็จริง แต่กว่าจะสิ้นเดือน ผู้เป็นแม่เนี่ยก็ให้ ทางนั้นส่งมาก็ให้ทางนี้ ก็ซื้อกินปากท้อง บาดนี้มันเบิดไง มันเบิด บาดนี้ลูกชายผู้น้อยนี่ก็มาขอ มาล้างผลาญ มาขอ มาถามเอา คือจั่งกับเจ้าของหาไว้นี่ มาฮอดว่า ขอเท่านั้นเท่านี้แหน่ เงินนะ แม่ว่าบ่มีแล้ว อ้ายก็บ่ทันได้ส่งมา เงินไส แม่ก็เฮ็ดงานก็บ่ได้ค่อยเฮ็ด เพราะช่วงนี้ บางครั้งบางทีถ้ามีคนจ้างก็ไป บางครั้งบางทีบ่มีก็อยู่บ้านจั่งซี้นะ บ่มี บ่มี เพิ่นก็อาละวาด อาละวาดแล้วบาดนี้อารมณ์เสียนั่นนะ อารมณ์เสียแล้วก็ออกจากบ้านไป ออกจากบ้านไปหาเพื่อนนั่นแหละ ไปหาเพื่อนแล้วบาดนี้เด้ เรื่องที่จะเกิดขึ้นนี่คือ ที่มาเนาะ เพิ่นก็ออกจากบ้าน เพิ่นมีปัญหาในใจแล้ว เพิ่นบ่พอใจผู้เป็นแม่แล้ว เพิ่นก็ออกไปจากบ้าน ลาวว่าออกไปจากบ้านประมาณ 2 ชั่วโมง 2 ชั่วโมง บาดนี้ได้ยินเสียงรถมา แต่ว่าบ่แม่นรถเจ้าของดอก สิแม่นเป็นรถหมู่ มาฮอดแม่ก็บ่ได้ใส่ใจหยังเนาะ แม่ก็นอนเล่นอยู่ นอนเล่น นอนเล่นอยู่หน้าทีวีจั่งซี้นะ เบิ่งโทรทัศน์อยู่ เบิ่งข่าวเบิ่งหยังของลาวไป ลูกมาฮอดก็เข้าไปในบ้านตามปกติ ไปถึงก็เข้าครัว เพิ่นก็เดินตรงเข้าครัวแล้วค่ะ แม่ก็คิดว่าน่าจะไปกินข้าว สักพักหนึ่ง สักพักหนึ่งก็เดินออกมา เดินออกมาแล้วก็มายืนมองหน้าแม่ ยืนมองหน้าแม่ คือสายตาบ่เป็นมิตรเด้ สายตาบ่เป็นมิตร แล้วก็ยืนมองยืนจ้อง แม่ก็ นั่นล่ะ ก็มองแบบว่า ก็แนมเบิ่ง แต่บ่ได้จ้องแบบว่า จนแบบ จั่งใด๋ แบบเกิดความพอใจจั่งซี้นะ แค่แวบเดียว ก็เห็นแล้วว่าเพิ่นเนี่ย ก็เห็นว่าลูกชายเนี่ย ตาบ่เป็นมิตร แล้วก็มีท่าทีแปลกๆ แม่ก็บ่ถามหยัง ก็เลยแบบเฉยๆ นะ ต่างคนต่างเฉย แล้วทีนี้ก็เดินวนไปวนมาในห้องน่ะ เดินวนไปวนมา บ่กี่นาที ผู้เป็นแม่ว่าบ่กี่นาทีแล้วก็เดินมา มาหาว่าแม่นอนอยู่จั่งซี้ เดินมาหา เดินมาหา แล้วบาดนี้ก็คือว่าเข้าประกบ เข้าประกบคือลักษณะแบบกอด กอดแต่แม่นบ่แม่นกอดแบบความรัก หรือว่าแบบความรัก ความแบบว่าของความสัมพันธ์ของแม่ลูกจั่งซี้นะ กอดคือความรู้สึกของผู้ชายกับผู้หญิง เพิ่นเข้ามาหา เข้ามากอดเด้ แล้วทีนี้แม่นั่นก็เลยว่า เอ้า เป็นหยังคือเฮ็ดแนวนี้ ออกไป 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 อย่ามาทำตัวน่าเกลียด มันบ่เหมาะสม ตัวก็ใหญ่แล้ว จั่งซี้นะ แม่ก็พยายาม แล้วก็พยายามเรียกสติ เอิ้นชื่อ แล้วก็เรียกสติว่าไปไสมา ก็คือหมายถึงว่าสิเปลี่ยนเรื่องคุยเด้ แม่สิเปลี่ยนเรื่องคุยว่าไปไสมา เห็นออกไปตั้งนาน เอารถไผมา กินข้าวหรือยัง คือหมายถึงว่าถามตั้งหลายอย่าง แต่เขาบ่ตอบ เขาก็หน้าตาบึ้งตึง แล้วก็ตานี่สิบ่ละออกจากผู้เป็นแม่เลย ลาวก็รู้สึกกลัว แล้วก็ขนแบบลุก แบบขนลุก แบบว่าความรู้สึกมันผิดปกติเนาะ มันผิดปกติคือคนในครอบครัวสิแสดงท่าทีต่อกันแบบนี้หั้นนะ ลาวก็ใจหนึ่งก็คือแบบว่า ก็รู้สึกย้าน ย้านท่าทีเพิ่นจั่งซี้ แม่ก็เลยแบบนิ่งไปสักพักหนึ่ง นิ่งไปสักพักหนึ่ง เขาก็บ่หยุดเด้ เขาก็บ่หยุด แล้วก็เข้าประชิดตัวแม่อีกครั้งหนึ่ง แล้วก็กอด แล้วก็คล้ายลักษณะเหมือนกับแบบลูบสัมผัส ลูบสัมผัสคือความรู้สึกนี่ บ่ต้องบอกก็รู้เนาะว่ามันคือความรู้สึกหยัง คือความรู้สึกต้องการอยากจะระบาย คือความรู้สึกต้องการอยากจะปลดปล่อย อิหยังประมาณเนี้ยนะ ในความรู้สึกเพิ่น แม่ก็พยายามผลักดัน แล้วก็ไล่ให้ออกหนีจากบ้าน คือต่อว่าแล้วแบบว่าฮ้ายว่าหยังฮ้าย แบบอยากให้เพิ่นได้สติ เตือนเพิ่นจั่งซี้นะ แต่ว่าเอาบ่อยู่ เอาบ่อยู่ คือแบบว่าคนมันแบบขาดสติไปแล้วอะ หน้ามืดก็แม่น ลาวว่าเหตุการณ์นั้นแบบมันจำติดตาเด้ จำติดตา แล้วบาดนี้ คือลาวก็ต่อสู้บ่ได้ ต่อสู้บ่ได้ ฮักแบบห้ามลูกบ่อยู่จั่งซี้ เพิ่นก็เฮ็ดในสิ่งที่มันบ่ควรที่จะเกิดขึ้น เป็นบาปเป็นกรรมก็ต่อกันเด้เนาะ ถ้าสิมองแล้ว เพราะมันเป็นสิ่งที่ผิดเด้ เป็นสิ่งที่ผิดศีลธรรม แต่ว่าเขาบ่ฮู้ดอก เขาบ่ฮู้ดอก เพราะหยัง อย่างที่บอก สติเขาหลุดไปแล้วอะ สติเพิ่นหลุดไปแล้ว ด้วยความที่แบบว่าเพิ่นเป็นคนแบบนี้ เป็นคนแบบนี้ เป็นคนที่อยากที่เล่า แบบที่เล่ามา คือคนดีก็สิเฮ็ดแต่ในสิ่งที่ดี ส่วนคนที่บ่ดีเพิ่นก็สิเฮ็ดในสิ่งที่เพิ่นคิดว่า เพิ่นคิดดีแล้ว แนวที่เพิ่นตัดสินใจของเพิ่นเองจั่งซี้นะ พอเสร็จปุ๊บเรียบร้อย พอเสร็จปุ๊บเรียบร้อยก็ลุกออกจากแม่ทันที แล้วก็ออกจากบ้านไป ออกจากบ้านไป เงียบ เงียบหายไปเป็นวันเป็นคืน ผู้เป็นแม่ก็ถ้าถามว่าเป็นห่วงบ่ ลูกหายแบบนี้ ลาวก็ยังห่วงคือเก่าเด้ ลาวบอกว่า ข้อยก็ห่วง ข้อยก็ยังห่วงลูกคือเก่า จริงอยู่ว่าสิ่งที่เพิ่นเฮ็ดเนี่ย มันบ่น่าที่จะแบบว่ามันบ่ควรจะให้อภัยนะ มันสิให้อภัยบ่ได้จั่งซี้นะ แต่ว่าเหตุผลร้อยแปดของแม่เด้ ของความที่ว่าผูกพันน่ะ สายเลือดคือสายเลือด ลาวว่า ข้อยก็ห่วงเพิ่น ลาวว่า ข้อยก็ห่วงลูกคือเก่า มันหายไปคืนหนึ่งกับมื้อหนึ่ง บาดนี้ก็ฟังเบิ่ง ท่าเบิ่ง ก็โทรไปบอกตาอ้ายว่า น้องหายไป แล้วน้องก็ ผู้เป็นลูกชายคนโตนี่ก็ถามว่า เป็นหยังทะเลาะกันบ่แม่ หรือหยังจั่งใด ต้นเหตุมันก็มาจากขอเงินแม่บ่ให้ แล้วก็ทะเลาะ นิสัยเดิม ก็คืออาละวาด แล้วก็ออกจากบ้าน แล้วก็กลับมา แม่นั่นเล่าให้แต่ลูกชายคนโตฟังว่า มันเกิดเรื่องแบบนี้กับแม่ขึ้น แล้วบาดนี้ หลังจากเนี่ยก็หายไปเป็นมื้อเป็นคืนแล้ว บ่กลับมา แม่สิเฮ็ดจั่งใดดี บาดนี้ลูกชายคนโตก็ว่า แม่ คือบ่ต้องไปตามมันนะ ปล่อยให้มันไป บางครั้งบางทีมันอาจจะสติกลับมาแล้วรู้สึกผิด อยากจะใช้เวลาอยู่กับตัวเองจั่งซี้นะ อยากใช้เวลาอยู่กับตัวเอง อยากแบบอาจจะคิดไตร่ตรองถึงเหตุการณ์เรื่องราวมันเกิดขึ้นบ่ ปล่อยไปแม่ ก็อยู่บ้าน ทำตัวปกติไป รอเบิ่ง ลูกชายก็แนะนำมา แล้วก็ปลอบใจเนาะว่า อย่าไปคิดหลาย คือหมายถึงว่า จั่งใดจั่งใดมันก็คือครอบครัวเฮา ลูกก็ว่าจั่งใดจั่งใดก็คือครอบครัวเฮาแม่ นั่นล่ะ คือผู้เป็นแม่นี่เนาะ ใจหนึ่งลาวว่า มันก็เกิดความแบบว่าเคียดชังอยู่เด้ เคียดชัง แล้วก็คือแบบว่าเป็นหยังเรื่องที่แบบนี้มันถึงจะมาเกิดกับลาวจั่งซี้ ไปเฮ็ดเวรเฮ็ดกรรม ไปสร้างอิหยังไว้กับเขาแต่ก่อนหน้านี้ คือว่าเลี้ยงลูกมานี่ก็เสี่ยมสอน สั่งสอนให้เป็นคนดี ประพฤติดี ทำดีมาตลอด แต่ก็บ่ฮู้ลาวว่า แต่ก็บ่ฮู้ว่าลูกชายมันไปได้ไผมา จั่งเป็นแบบนี้ ลูกชายคนโตก็ยังเป็นคนดี เฮ็ดให้แม่ภาคภูมิใจเด้ ดูแลแม่ จนจวบถึงทุกวันเนี่ย แล้วบาดนี้มาถึงลูกชายคนเล็กอีกเนาะ หายไปเป็นมื้อเป็นคืนนี่ ก็มีคนมาบอกว่า เห็นลูกเจ้าอยู่บ้านนั้นบ้านนั้น อยู่บ้านใกล้ชิดติดกันจั่งซี้ ว่าทะเลาะกับเขา ทะเลาะกับเขา แล้วหมายถึงว่า คือมีปัญหากันกับเพื่อนจั่งซี้นะ ก็เห็นว่าลงไม้ลงมือกันอยู่เดะ แต่ว่าหลังจากนั้นเขาแยกย้ายไปไสบ่ฮู้ ก็ดูเหมือนว่าเพิ่นนี่เหม่อๆ ลอยๆ เด้อ เขาก็ว่าเป็นอาการน่าเป็นห่วง จั่งใดจั่งใดก็ไปเอามาแหน่ คือหมายถึงว่ามันจะเป็น ย้านว่ามันสิเกิดเรื่องราวบ่ดีกับคนอื่น แล้วก็กับตัวเพิ่นจั่งซี้นะ เพราะว่าเพิ่นมีปัญหากับหมู่เด้ เพิ่นก็สิไปดื่มไปเรื่อยๆ สังคมกับหมู่ไปเรื่อยๆ อยากกลับมื้อใดก็กลับ บ่อยากกลับก็คืออยู่กับเพื่อนจั่งซี้นะ จะอยู่แบบนี้ซะส่วนมาก แม่น่ะหนักใจ หนักใจอีหลี แล้วบาดนี้ คือหลังจากนั้น หลังจากที่หายไปมื้อหนึ่งกับคืนหนึ่งเนี่ย ผ่านไปสองมื้อเด้ ก็เห็นกลับมาจ่อยโซ จ่อยโซม แบบว่าจ่อยโซมแบบคือสิหิวข้าวน้ำก็บ่ค่อยได้กินนั่นน่ะ ก็จักสิอยู่จั่งใดเนาะ คือเว้าง่ายๆ ว่าอนาคตของคนแบบนี้ บ่ต้องบรรยายหลายก็คงสิพากันฮู้อยู่แม่นบ่หมู่เจ้า แล้วบาดนี้ก็กลับมา กลับมาก็เห็นก้มหน้าก้มตาเด้ คือจั่งสำนึกผิด ผู้เป็นแม่พอเห็นท่าทีลูกแบบนี้แล้วก็ใจอ่อน ใจอ่อน คือแบบว่ามันก็สิแบบบ่เด็ดขาด บ่เด็ดขาด บ่ให้โทษเพิ่นจั่งซี้นะ บ่กล่าวโทษ บ่ต่อว่าอิหยังเลยจั่งซี้เนาะ มา แม่ก็หาข้าวหาน้ำให้กิน ก่อนอื่นที่แม่คิดเหตุคิดได้เด้ ก็เตรียมข้าวปลาอาหารให้กิน ถามว่าหายไปไสมาลูกตั้งหลายมื้อ กินข้าวกินน้ำหรือยัง เดี๋ยวแม่เฮ็ดกับข้าวไว้ให้ เมนูที่เจ้ามักกิน เจ้าชอบ ก็ลาวก็ยก ลาวว่าลาวยกพาข้าวมาน้ำมาให้เพิ่นกิน ด้วยความที่แบบดีใจหลาย ลูกกลับมา สภาพคือแบบซีดเซียวอะ หายไปตั้งหลายมื้อแม่นบ่ บาดนี้ก็กินข้าวกินน้ำแล้ว ทีนี้พอมีแฮง พอมีแฮง ก็เห็นว่าลูกน่ะหลับ คล้ายๆ เหมือนเพิ่นบ่ได้พักผ่อนมาหลายวัน เท่าที่เบิ่งเด้ เท่าที่เบิ่ง เบิ่งว่าอิดโรยนะ เป็นคนที่แบบอิดโรยแล้วก็สิเมื่อย ก็บ่อยากรบกวน เพิ่นก็กินข้าวนี่ อาบน้ำอาบในแล้วเพิ่นก็นอน เข้าห้องเพิ่นเองนอนพักผ่อน ผู้เป็นแม่ก็สบายใจ ผู้เป็นแม่ก็สบายใจก็คือแบบว่าก็โทรไปบอกลูกชายว่า น้องกลับมาแล้ว ตอนนี้เพิ่นกินข้าวกินน้ำอยู่ เพิ่นนอนพักอยู่ ก็คงสิสงบสติอารมณ์ ก็รู้สึกว่าสิเย็นลงหลายแล้วจั่งซี้นะ ผู้เป็นแม่เนาะ ด้วยความที่แบบว่าลาวจั่งใดลาวก็ฮักจั่งซี้นะ ลาวก็เว้าให้ฟัง โอ้ย เว้าให้ฟังแบบบางครั้งบางทีเสียงมันก็สั่นๆ เลยว่าเจอเหตุการณ์นี้มานะ แล้วทีนี้ลาวก็หลับ ผล็อยหลับไปคือกัน แล้วเนื่องจากว่าลูกบ่อยู่ ลาวก็หลับบ่ลงคือกันนั่นล่ะ ด้วยความเป็นห่วง คิดต่างๆ นานา พอเห็นลูกกลับมาเกิดความสบายใจ ลาวก็เลยผล็อยหลับไปคือกัน เห็นว่าลูกกลับบ้านแล้วจั่งซี้นะ บาดนี้ คือด้วยความแบบว่าเหนื่อยเด้ คนเฮาทุกคนมันก็เหนื่อยเนาะ เหนื่อยกับความคิดต่างๆ นานา ก็รู้สึกว่าเหมือนกับมีการสัมผัสร่างกาย มีการสัมผัสร่างกายลูบไล้ตามขาเนี่ย เริ่มจากขาขึ้นมาถึงระหว่างช่วงของลำตัว ลาวก็เลยสะดุ้งตื่น สะดุ้งตื่นด้วยความตกใจนะ ตกใจแบบสะดุ้งตื่นแบบจั่งใดอะ แบบตกใจอย่างสุดขีดอะ พอสะดุ้งตื่นแล้วก็เห็นลูกชายนี่คว่ำ แบบว่าขึ้นคว่ำตัวเองอยู่ มือเขาเนี่ย เบื้องหนึ่งเขาก็กดแขนแม่ไว้ เหมือนกับว่าเขาสิเฮ็ดสิ่งที่มันบ่ควรเกิดขึ้นกับแม่อีกครั้งหนึ่ง คือครั้งก่อน ผู้เป็นแม่ก็ขอร้อง ขอร้องว่าลูก พยายามตั้งสติให้ดี นี่คือแม่เด้ลูก นี่คือแม่ แม่บ่อยากให้มันเกิดขึ้นแบบซ้ำรอยอีก แม่บ่อยากให้มันเป็นแบบนี้อีกแล้ว อย่าเฮ็ดแบบนี้ มันเป็นบาปเป็นกรรมต่อกัน คือมันเป็นสิ่งที่ผิดน่ะ ไผเว้า ไผคิด ไผเห็นก็ถือว่ามันเป็นสิ่งที่ผิดแม่นบ่ แต่ว่า ถ้าเกิดว่ามันมีปัจจัย หรือว่าเรื่องราว หรือว่าบุคคลใดคนหนึ่งเป็นแบบนี้นะ มีพฤติกรรมแบบเนี้ย คือว่ากลุ่มเสี่ยง คือแบบหมายถึงว่ามันจะเสี่ยงเกิดเรื่องราวแบบนี้ในครอบครัว บ่กับคนใดก็คนหนึ่ง ทุกครั้งไปเด้ นี่ล่ะคือปัญหาของครอบครัวที่เกิดจากคนในครอบครัวของเจ้าของเอง บาดนี้เพิ่นก็บ่หยุดเด้ เพิ่นก็บ่หยุด แม่พยายามขอร้อง พยายามยุติกับเรื่องที่มันเกิดขึ้น เพิ่นก็ว่า อ้าว แล้วบ่เห็นว่าแม่สิโวยวาย บ่เห็นว่าแม่สิบ่พอใจในครั้งก่อน ก็เห็นว่าทุกอย่างมันเงียบดี คือเขาเห็นว่าแม่เนี่ยบ่ฮ้ายบ่ด่า บ่เอาเรื่อง ในเมื่อเขากลับมา มันเกิดเรื่องแบบนี้ขึ้น ก็เห็นว่าดี เห็นว่าเงียบ ทุกอย่างเป็นปกติ เขาก็เลยเหมือนกับคิดว่าแม่เนี่ยเต็มใจยินยอม เอ้า เชื่อบ่ พวกเจ้าเชื่อบ่ นี่คือความคิดของเขาเด้ แล้วบาดนี้แม่ก็พยายามปฏิเสธว่ามันบ่จริง คือสิ่งที่มันเกิดขึ้นแม่เนี่ยพยายามลืม และพยายามคิดว่าลูกคือสายเลือด แม่เครียดโกรธปานใดแม่ก็ให้อภัยคือเก่า เพราะฉะนั้นแม่บ่อยากให้มันเกิดขึ้น และบ่อยากให้มันซ้ำๆ แบบนี้ คือลูกต้องหยุด แต่ว่าบ่สำเร็จ เอาลูกบ่หยุด ลูกบ่หยุด เขาก็เฮ็ดแบบนี้เหมือนเดิม เฮ็ดแบบนี้เหมือนเดิม ก็คือว่าทำร้ายจิตใจแม่อีกครั้งหนึ่ง เป็นครั้งที่สอง ที่เฮ็ดให้แม่เสียใจ แล้วก็แบบว่าทำร้ายจิตใจแม่ พอเสร็จ เขาเสร็จกิจของเขาแล้วเรียบร้อย เขาก็ออกจากบ้านอีกเหมือนเดิม หายไป ทีนี้แม่น่ะคือสุดจะทนเนาะ สุดจะทน ลาวก็ว่า ก็เลยโทรไปหาลูกชายคนโตว่า มันเกิดซ้ำอีกแล้วนะลูก เรื่องแบบนี้เกิดอีกแล้วครั้งหนึ่ง สิให้แม่เฮ็ดจั่งใดดี บาดนี้ ลูกคนโตน่ะ ลูกชายอีกคนเนี่ยก็อยู่แบบว่าอดบ่ได้ แม่เกิดเรื่องแบบนี้มาสองครั้งเนาะ ก็เลยกลับมาบ้าน กลับมาบ้านก็ตาม เพื่อจะ คือหมายถึงว่าเพื่อจะหยุดพฤติกรรมของเขา แล้วก็หมายถึงว่าสิสั่งสอนน่ะ สิสั่งสอนให้เขารู้ผิดรู้ถูกจั่งซี้ ตามเจอ ตามเจอก็คือ พี่ชายนี่ก็ อย่างที่ว่าแหละเนาะ คือเขาเสียใจอะ ว่าเป็นหยังคือเฮ็ดกับแม่แบบนี้ เป็นหยังคือชั่วแท้ แม่เลี้ยงมาจนใหญ่ เป็นหยังโตคือเป็นคนที่ขาดสติ แล้วก็บ่รู้จักผิดชอบชั่วดีแบบนี้ โตคือเป็นคนแบบนี้จั่งซี้นะ พี่ชายก็ฮ้ายก็ด่าเนาะ แล้วบาดนี้เพิ่นก็ตะโกนเสียงดังโวยวายว่า บ่มีไผฮัก บ่มีไผฮัก ชีวิตนี้อยู่ไปบ่มีความสุข อันนี้คือบ่ฮู้ว่าความคิดนี้มาจากไสเดะ ทั้งๆ ที่ครอบครัวพยายามอุ้มชู พยายามดูแล ปกป้องอยู่ตลอดเวลา ยิ่งที่สำคัญคือผู้เป็นแม่ แล้วว่าเพิ่นก็โวยวาย เพิ่นก็ตะโกนเสียงดัง คือแบบว่า เครียดให้ผู้เป็นอ้ายจั่งซี้ ผู้เป็นพี่ชายจั่งซี้เนาะ แล้วก็โทษว่าแม่เนี่ย ถ้าบ่เป็นเพราะแม่ ถ้าบ่เอาเรื่องนี้ไปบอกไปเว้าจั่งซี้ ก็สิบ่มีคำเว้าคำจา หรือว่าคำต่อว่าจากพี่ชายแบบนี้ เพิ่นบ่พอใจ บ่พอใจก็ได้รถ รถนี่ก็บ่แม่นรถเจ้าของ รถห่างๆ รถที่เพื่อนที่อยู่ด้วยกันน่ะ ที่สนิทเพิ่นน่ะ ขับออกมาอย่างเร็ว ขับออกมาแบบด้วยความโมโห คือคนโมโหน่ะนะ คนโมโห เพิ่นแบบว่า เพิ่นบ่พอใจ ขับออกมาอย่างเร็ว ผ่านไป 30 นาที ก็มีการโทรแจ้งมาว่า โทรมาหาว่า เจอรถฮ้างคันเนี่ย อยู่คูลึก แล้วก็ มีคนคนหนึ่งมีรถน่ะทับอยู่จั่งซี้นะ เขาก็โทรมาบอกว่า มาเบิ่งเด้อ แม่นลูกเจ้าบ่ นู่นนี่นั่น เขาก็แจ้งมา คือแบบแม่กับลูก แม่กับพี่ชายคนโตก็ไปเบิ่ง คือแบบว่าบ่คิดบ่ฝันเนาะ ภาพตรงหน้า คือก็บ่คิดว่าลูกจะมีจุดจบแบบนี้ ซึ่งผู้เป็นแม่ ถ้าถามว่าลาวต้องการให้เป็นแบบนี้บ่ มันบ่มีไผอยากให้เป็นเด้ ลาวว่า ข้อยก็บ่อยากให้เป็น แต่ว่า แต่เอาเถอะ ก็ถือว่ามันหมดเวรหมดกรรมต่อกัน เขาก็ได้เฮ็ดแบบว่า เขาก็ได้เผชิญชีวิตมาหลายแล้ว คือมองว่าต่างคนต่างชดใช้กรรมต่อกันแล้วจบ ก็คือไป ลาวว่าให้คิดดีแบบนี้ ลาวก็เลยแบบทุกข์น้อยลง ลาวต้องการให้มันทุกข์น้อยลงสำหรับลาวเนาะ ผู้เป็นแม่ สิอยู่ก็เจ็บ แม่นว่าลูกสิไปก็เสียใจคือเก่า ผู้ชายคนโตก็เลยปลอบใจว่า แม่ ต่อไปนี้หมดเวรหมดกรรมแล้ว แม่อย่าไปผูก อย่าไปยึดติด อย่าไปอยู่กับสิ่งที่มันผ่านมา อยากให้แม่เริ่มต้นกับชีวิตใหม่ อยากให้แม่เป็นคนใหม่ ลืม บ่ว่ามันสิเลวร้ายปานใดก็ตาม บ่ว่าสิฮักปานใดก็ตาม ลูกคนนี้เขาไปดีแล้ว คือว่ามันหมดเวรกรรมต่อกันแล้ว หมู่เจ้ามองว่ามันเป็นจั่งใด หมู่เจ้าว่าเรื่องแบบเนี้ย มันเกิดจากกรรมที่สร้างมา ที่เขาเฮ็ดบ่ดีบ่ หรือว่ามันเป็นเพราะความโมโหโทโส แล้วเกิดความผิดพลาด ข้อยก็ว่ามันก็ทั้งสองเรื่อง สองแง่สองมุมเนาะ อันนี้คือสำหรับแง่มุมของคนเล่าเด้พี่น้อง เพิ่นก็เล่าให้ฟังแบบ โอ้ เป็นตุเป็นตะ มันก็เป็นเรื่องราวของเพิ่น เพิ่นว่าจั่งซี้ เอาไปเว้าต่อเนี่ย เพื่อหยัง เรื่องนี้ที่สร้างขึ้น ที่เอามาเว้าเพื่อว่าอยากให้เป็นอุทาหรณ์แก่หลายๆ คนกับทุกคน บ่ว่าจะเป็นวัยรุ่นหรือว่าวัยใดก็ตาม ที่ขาดสติหรือว่าที่มีพฤติกรรมหรือว่ามีนิสัยความคิดความอ่านคล้ายกับเรื่องนี้ ก็ให้มีสติหลายๆ เด้อ อยากให้เป็นประโยชน์ เป็นข้อคิดกับหลายๆ คน คลิปนี้จบลงแล้วนะคะ ขอบคุณทุกการรับชม ส่วนเดี๋ยวมาเจอกันคลิปหน้าว่าผู้สิมีเรื่องราวหยังมาเล่าให้ฟังอีกนะคะ ความสัมพันธ์ที่มันบ่ควรจะเกิดขึ้น เรื่องราวที่สร้างให้เป็นปมในใจ แล้วก็เป็นตราบาป บางครั้งบางทีถ้าเฮายับยั้งชั่งใจได้ เรื่องราวนี้ก็จะบ่เกิดขึ้นเนาะ มันสิยาวไปแล้วพี่น้องจ๋า เจอกันคลิปหน้า สวัสดีค่ะ